오랜만에 만나게 돼서 반갑습니다. 皆さん、久しぶりにお会いできて嬉しいです。 저는 통역 안 할 줄 알고 私は通訳なしなのかなと思ってました。 저 편안하게 전하려고 했는데 통역을 해야 되는 상황인 것 それで 같습니다. 本当に楽な感じな気持ちで来たんですけれども、通訳をしないといけないっていう感じなので、それも恵みです。 또 일본으로 이렇게 통역하게 돼서 이 또한 일본 복음화하는데 귀중하게 사용되는 아마 자료가 되지 않을까 また日本 생각합니다. 語でこのように通訳されるので、本当に日本の福音化のために役に立てればと願います。 그래서 오늘하고 내일까지 이 12강의 메시지를 조금 성실하게 좀 풀어내는 그런 시간 가지도록 하겠습니다. 今回は今日と明日を通してこの12項のそのメッセージを共に分かち合いたいと思います。 쿠바에 갔을 때 만났던 목사님의 얘기를 잠시 말씀을 드리겠습니다. 私がキューバに行った時に出会った牧師先生の話を少ししたいと思います。 여러분에게 전달할 메시지를 그분에게 먼저 전달했을 때 그 집회를 끝나고 나서 이 아놀드라고 하는 목사님이 찾아오셨습니다. 皆さんにこれから語ろうとしているその御言葉をそのクバの先生に先に話したんですけれども、そのどのように変化したのか皆さんに紹介したいと思います。 그분은 이렇게 표현했습니다. その牧師先生はこのように表現しました。 나는 일평생 예수님을 주라고 소개했다. 私は一生の間イエスを主として伝えた。 나는 예수님이 그리스도라고 하는 말을 정확하게 알지 못했고 전하지 못했다. 私はイエスがキリストであることを確実に知ることができずに、また確実に伝えることができなかった。 그래서 지난 사역이 올바르지 않았다는 것들이 깨달아져서 지금 너무 힘들다 이렇게 고백했습니다. なので今までの自分の働きがまともじゃないっていうことを悟ったゆえに、私は今すごく辛いですって告白しま 이건 した。 생각보다 굉장히 중요한 얘기예요. それは本当にちょっと大切なお話ですね。 자, 무슨 말이냐면 제가 설명을 해보겠습니다. 私がその言葉をちょっと説明すると、 자, 이제 이분이 예수님이라 私がイエス様です。 이 예수님을 내가 주인으로 모셨어요. このイエス様を私が主として受け入れました。 오늘날 많은 기독교인들이 하는 얘기예요. 이 예수님을 주인으로 내가 모셨는데 今日クリスチャンが最も言っている言葉が、そのイエスを主として私が受け入れた。 예수님은 나의 주인이고 나는 그분의 종이 되어졌는데 イエスが私の主であって、私はその人のしもべだっていうふうに言います。 근데 우리가 한 실수가 뭐냐면 しかし私たちがそこの中で間違いをしました。 이 예수가 누군지 모른다는 거예요. 私たちが主として受け入れたそのイエスが誰なのかをまともに知らない。 이분을 나의 주인으로 모시긴 했는데 정작 이분이 누군지 모른다는 거예요. その方を私の心の中に受け入れたんですけれども、その方がどんな方であるのかをよく知らない。 이건 생각보다 큰 문제예요. それは本当に大切なもの。 우리는 지금까지 예수님이 나의 주인이니까 내 모든 걸 책임져야 되지 않습니까? 그래서 이것도 주세요, 저것도 주세요. 이게 신앙생활이었습니다. 私たちの今までの信仰生活は、私がイエスを主として受け入れたので、あなたが私の主人ならば私にこんなことあんなこと全てをしてくださいっていうふうに祈りました。 근데 우리가 모시고 있는 주인으로 모시고 있는 그 예수 누구냐라고 하는 질문에 답을 할 수 없을 정도로 무너져 있습니다. しかしその受け入れたそのイエスに対して私たちが説明することが、またはっきり知ることができない、そのような問題があります。 예수님을 주인으로 모시고 수십 년 신앙생활을 했는데 그 예수님이 누구냐라고 하는 질문에 답을 못하고 있습니다. イエスを主として受け入れて何十年もの信仰生活をしたんですけれども、イエスが誰ですかっていう質問にまともに答えることができないことがあります。 요한복음 17장을 한번 ヨハネ 보겠습니다. の福音書17章。 제가 성경 두 구절을 서론으로 먼저 보여드리고 그 다음에 본론을 얘기하겠습니다. ヨハネの福音書17章 요한복음 17장 3절입니다. 3節です。 영생은 곧 유일하신 참 하나님과 그가 보내신 자 예수 그리스도를 아는 것이니이다.
その永遠の命とは彼らが唯一の誠の神であるあなたとあなたを使わされたイエス・キリストとを知ることです。 이건 예수님이 직접 하신 얘기예요. この御言葉はイエス様が語られた御言葉。 영생이란 것에 대한 정의를 설명하고 있습니다. 永遠の命っていうものが何なのかを説明しています。 영생이라고 한 것이 뭔 줄 아냐? 永遠の命とは何でしょうか。 참 하나님과 그가 보내신 자 예수 그리스도를 아는 것이다 이렇게 얘기했습니다. 誠の神であるあなたとあなたの使わされたイエス・キリストを知ることと書いてあります。 하나님과 그가 보내신 자 예수님을 아는 것이 너무 중요한데 어느 정도 중요하냐? 이것 자체가 영생이다라고 할 만큼 중요하다는 겁니다. 神とそのイエスを使わされたそのイエス・キリストを知ることが大切だっていうんですけれども、それが永遠の命に勝るほど大切って言っています。 그분을 알면 영원토록 산다. 이게 중요한 게 아니에요. その方を知れば永遠に生きるっていう言葉が重要なのではなく、 우리는 영적인 존재이기 때문에 영혼이 있기 때문에 영원토록 삽니다. 천국에서 살든지 지옥에서 살든지 영원토록 삽니다. 私たちは霊的なものなので永遠に生きることはできます。またただしそれが天国であるか地獄であるかの差はあるんですけれども、私たちは永遠に生きます。 그러니까 영원토록 사는 것이 중요한 게 아니라는 거죠. なので永遠に生きることが大切なのではなく、 어떤 상태로 사느냐 이게 중요합니다. どのような状態で永遠に生きるのか。 좋은 장소 나쁜 장소 가는 게 중요한 게 아닙니다. いいところ悪いところに行くのが重要ではなく、 좋은 천국에 가고 나쁜 지옥에 가고 이런 얘기가 아니고 어떤 상태로 영혼이 사냐. 天国に行くのか地獄に行くのか、そういうものではなくどういう状態で生きるのか。 영생은 참 하나님과 그가 보내신 자 예수 그리스도를 계속 아는 그 상태로 영혼이 산다 그 얘기입니다. 永遠の命とは神、唯一の神とその神を使わされたイエス・キリストを知ること、そういう状態で生きること。 그만큼 예수 그리스도를 아는 이 부분은 너무 중요한 문제입니다. そのようにイエス・キリストを知ることはそれくらい大切なものです。 우리 에베소 4장도 한번 보겠습니다. エペソ4章。 에베소 4장 エペソの4章 4장 13절입니다. 13節 우리가 다 하나님의 아들을 믿는 것과 아는 일에 하나가 되어 온전한 사람이 이루어 그리스도의 장성한 분량이 충만한 데까지 이르리니. 4章の13節です。ついに私たちが皆信仰の一致と神の御子に関する知識の一致とに達し、完全に大人になったキリストに満ちた見方までに達するためです。 우리가 계속 성장해야 됨을 얘기하고 있습니다. 私たちがずっと成長しなければならないことを言っています。 그래서 이제 주님 재림하실 때까지 우리는 온전한 사람까지 계속 성장을 해야 된다는 것이죠. なので神様が再臨なさるその瞬間まで私たちが常に成長しなければならないことを言っています。 그러려면 어떻게 해야 되겠냐? そうするためにはどうすればいいのか。 하나님의 아들을 믿는 것과 아는 일이 하나가 되라고 얘기합니다. 神様の御子を、神の御子を知る知識の一致、また意味を言っています。 예수가 누군지 아는 일과 예수가 누군지 믿는 것 이게 하나가 될 때 우리가 장성해질 수 있다는 거죠. イエスが誰なのか知ることと、それを信じることが一致することです。 기독교인은 많은 실수를 범하고 있습니다. クリスチャンは多くの間違いを起こしています。 예수를 이미 알고 있다고 생각하고 イ 있습니다. エスをもうすでに知っているって言っています。 아니 그렇지가 않습니다. しかしそうではありません。 우리가 우리 인생 동안 알 수 있을 정도로 그렇게 그분이 작은 분이 아니세요. イエス様は私たちがその一生の間にすぐに知ることができるようなそういう簡単な方ではない。 우리가 영원히 산다고 해도 영원히 알 수 없을 정도로 큰 분이십니다. 私たちが永遠に生きるとしてもその永遠の間イエス様を全てを知ることはできないっていうこともありえます。 실제 그분을 알아가는 것에 우리는 너무나 많은 실수를 해왔습니다. 実際私たちはその方を知るために多くの間違いを起こしています。 심지어 그분을 주인으로 모셔놓고도 정작 그분이 누군지 모른다는 거예요. またその方を私たちが受け入れた後も私たちはイエス様を間違った見方で見たこともあります。 이게 사단이 원하는 겁니다. それがサタンが望むことです。 사단은 복음만 가립니다. サタンは福音だけを隠しています。 즉 예수가 누군지만 모르게 한다는 거죠.
すなわちイエスが誰なのかだけを知らないように伏せています。 예수님이 누군지 정확하게 알고 믿는 것이 가장 주께서 원하시는 길입니다. イエスが誰なのか確実に正確に知ることが神様の一番願われることです。 우리는 이번 시간에 그 얘기를 할 겁니다. この時間私たちはそのことに対して皆さんと分かち合いたいと思います。 우리가 믿는 그 예수님이 누구냐 그 얘기를 할 거예요. 私たちが信じるイエスが誰なのかを皆さんと分かち合いたいと思います。 성경은 요한복음 20장 이렇게 설명하고 있습니다. 聖書はヨハネの福音書20章 20장 31절에 20章の31節 오직 이것을 기록하면 너희로 예수께서 하나님의 아들 그리스도이심을 믿게 하려 함이요. しかしこれらのことが書かれたのはイエスが神の子キリストであることをあなた方が信じるため、またあなた方が信じてイエスの皆によって命を得るためである。 이게 짧은 구절이지만 굉장한 깊이가 있습니다. これが本当に短い箇所なんですけれども本当に意味があるもの。 이 성경을 왜 썼냐? この聖書をなぜ書いたのか。 이 요한복음과 성경 전체를 왜 기록해서 너에게 준 줄 아냐? このヨハネの福音書と聖書全般をなぜ書いてあなたに渡したのか。 한 가지 목적 때문에 우리에게 주었다는 거예요. それはただ一つの目的です。 그러니까 우리가 조금 이게 좀 귀가 열려야 됩니다. なので私たちの耳を開く必要があります。 성경을 통해서 우리 너무나 많은 해석을 하고 성경을 통해서 너무나 많은 주장을 합니다. 私たちは聖書を通して多くを主張し多くのことを知ります。 대부분의 주장들이 틀린 얘기는 아니에요. しかしその多くの主張したりとかそういうことが間違ったものではありません。 하지만 핵심 또한 아닙니다. しかしそれを聖書が言っているその正確なことでもありません。 성경을 통해서 많은 얘기를 할 수 있지만 성경을 주신 이유는 하나라고 얘기하고 있습니다. 聖書を私たちにくださった理由はたくさんあるんですけどその中で一番はこれです。 성경은 예수님을 믿게 하기 위해서 주어진 책이라고 얘기하고 있고요. 聖書はイエスを知るために作られた本です。 예수님이 하나님의 아들 그리스도라고 하는 사실을 믿게 하기 위해서 주어졌다고 얘기합니다. イエスが神の子キリストであることを私たちが知るために作られた本です。 그렇게만 믿을 때 그 이름으로 말미암아 생명을 얻게 됩니다. そのように信じるとき、その皆を通して私たちが命を得ることができます。 그래서 예수님을 하나님의 아들 그리스도로 믿는 것이 너무 중요한 거예요. なのでイエスを神の子キリストとして信じ受け入れることがとても大切です。 제가 하나님의 은혜로 전 세계에 복음 전하고 있습니다. 私は神様の恵みで全世界に福音を述べ伝えています。 지금 현재는 한 100개국에서 같이 일어나서 복음 전하고 있습니다. 今現在は100国くらいの国で御言葉を伝えています。 전부 다 다른 배경을 가지고 있습니다. 本当にその国々は本当に違う背景があります。 다른 교단 출신이에요. 本当に多くの教団があったりとか、 신학이 다릅니다. 神学が違ってたり、 그리고 뭐 이렇게 보수, 진보 뭐 また保守的とかなんかそういうあれ知ってますよね皆さんそういうのがあります。 절대로 같이 할 수 없는 분들이에요. なので一緒に一つになってできることがもうその人間的に考えてはできないことです。 그분들에게 딴 얘기 하지 않습니다. その方になんか他のことは言いません。 그냥 예수님이 누군지만 얘기를 해요. ただイエスが誰なのかだけを言います。 성경 기록의 목적대로 예수님이 하나님의 아들 그리스도이심만 얘기합니다. 聖書が書かれた理由であるイエスが神の子キリストであることだけを伝えます。 근데 지금 불처럼 일어나는 거예요. だけどそれだけを伝えたんですけれども今火に油を注いだ感じで燃え上がっています。 신학적으로 늘 싸우던 사람들이 이 복음으로 그냥 하나 되는 일이 벌어졌습니다. 神学的にはいつも争いが続いてたその人々がその福音の中では一つになっています。 복음 아니면 하나 될 수 없습니다. 福音なしでは一つになることはできません。 그리고 이 복음이 들어가니까 어떤 일이 また 벌어지냐면 その福音が入った時どのようなことが起こるかというと 대부분의 교회는 자기 교회 부흥만을 위해서 이렇게 할 때가 많습니다. ほとんどの教会が自分たちの教会だけの福音リバイバルを求めています。 근데 이 복음이 받아들여지기 시작하니까 자기 교회의 수준을 넘어가기 시작을 했습니다. だけどその福音が教会に入ると自分たちの教会だけっていう考えがその教会を超えていきます。 정말로 예수님이 누군지 정확하게 알고 믿는 사람들은 예수님을 위해서 살 수밖에 없습니다.
イエスが本当に誰なのか確実に正確に知る人たちは教会だけにとどまることはできません。 약 6년 전에 제가 과테말라를 갔습니다. 私が6年前ぐらいにガテマラに行きました。 아주 큰 교회 목사님 한 분 계셨어요. 大きなそのガテマラのすごく大きな教会の牧師先生に出会いました。 아주 수준 있는 목사님이셨어요. 本当に知識もある有名な先生でした。 제가 볼 때 그 교회 안에서 요 예배당에서 축구할 수 있을 정도 규모. その教会は本当にその礼拝堂の中でサッカーができるようなそういうような大きい教会でした。 아주 영향력 있는 목사님이세요. またその国の中で影響力のある先生でした。 근데 이분이 이 메시지를 듣게 됐습니다. だけどその先生がこのメッセージを聞きました。 그분이 양심적으로 한 말이 지금 아직도 기억에 납니다. その方がその方の両親で私に言った言葉が今も思い出しています。 이분은 이렇게 표현했습니다. その方はこのように言いました。 과테말라는 전도를 잃어버렸다. え 과테말라는 전도를 잃어버렸다. ガテマラは伝道することを忘れた。 모든 성도들은 교회 안으로 숨어 들어갔다. すべての生徒たちは教会の中だけにとどまった。 각 교회는 자기의 성을 쌓고 있다. また教会は自分たちのその城壁を建てている。 그게 과테말라 교회라는 거예요. それがガテマラのその教会だ。 이분들이 복음을 받기 시작했습니다. その人々が福音を受け入れまし 더 た。 이상 자기 교회를 위해서 살지 않기로 결단하고 もうこれ以上は教会だけにとどまる生活ではなく、 우리 지역과 우리나라 우리가 살려야 되겠다. 私たちの地域、私たちの国を私たちが立ち上げないといけない。 이래가지고 성도들이 자기 나라를 살리기 위해서 어떤 성도는 이 주를 맡고 어떤 성도는 저 주를 맡고 우리 한국의 도 개념처럼 이런 일이 벌어지는 거예요. それでそのような思いを起こしたその生徒さんたちが、私はこの、日本で言いますとこの県、私は県みたいな感じで地域に分かれて伝道し始めました。 성도들이 맡은 주에 가서 복음을 전하고 목사님들 만나서 이게 복음입니다. 이렇게 믿어야 됩니다라고 전하는 일이 벌어졌어요. 生徒さんたちがその地域ごとを担当して、その地域にある教会の牧師先生にこれが福音です、またその道行く人にこれが福音ですっていうふうに伝え始めました。 그래서 복음을 받는 사람들은 도움을 받기 원하는 사람들은 계속 집회도 해드리고 아니면 성도들 교육도 해드리고 이런 일을 계속 해왔던 겁니다. それからもっと願う人たちにはもっと深くその教会にその地域に行って伝えました。 어떤 지역은 가는데 20시간이 걸려요. ある地域は行くだけで20時間ぐらいかか 그 ります。 20시간 가서 사역하고 또 20시간 오는 거예요. 성도들이. 20時間行って働いてまた20時間をかけて帰ってくるのを生徒さんたちがしました。 그런 중에 8살이 채 안 된 아들이 죽었어요. その道を行く間8歳くらいの子供が死んでしまいました。 그럼에도 불구하고 계속 사역을 하는 거예요. なのにもかかわらずその働きを休まずにずっとしました。 아니 평신도가 일을 해야 될 거 아니에요. 本当に普通の牧師先生ではなく一般の生徒さんたちなので働かなければならない。 일도 하면서 시간 내가지고 계속 사역을 이렇게 하는 거예요. 働きながら自分の仕事を持ちながらずっとそのような働きをしました。 와이프는 병이 들어서 잘 걷지를 못해요. その妻はまた病気があってまともに歩くこともできない。 막내 아들은 죽었고 와이프는 병 들었어요. 一番末っ子の男の子は亡くなって、またその、奥さんは病気にかかる。 그럼에도 불구하고 복음으로 우리나라 살려야 된다. なのにもかかわらずこの福音を通して私たちの国を変えなければならない。 이분을 보고 이렇게 끌어안는데 너무 감동이 됐어요. その方を見てその方とハグしたんですけれども本当に感動があふれました。 더 이상 자기를 위해서 살지 않습니다. その方は自分のために生きるのではありませんでした。 단순히 교회 부흥을 위해서 사는 게 아니에요. 単純にその教会だけの福音のリバイバルのために生きるのではなく、 모든 사람이 이 복음을 받아야 된다. 多くの人、すべての人が福音を知らなければならない。 모든 사람들이 이 복음을 믿어야 된다. また多くの人が、すべての人がその福音を信じなければならな 그 い。 일에 나를 부르신 거 아니냐. そのために私を用いてくださる。 내가 내 지역 살려야 되겠다. 私が私のこの地域を立ち上げなければならない。 내가 이 나라 살려야 되겠다. この国をまた立ち上がらせなければならない。 내가 세계복음을 해야 되겠다. 私が世界のために働かなければならない。 그 어떤 이익을 바라보지 않아요.
なんか利益を求めるのではなく、 사역을 하면서 돈을 받아본 적이 없습니다. 働きながらお金経済的にもらったことではありません。 철저하게 섬길 것을 제가 주문했습니다. ただ使えていました。 이런 일이 지금 전 세계에 벌어지고 その 있어요. ようなことが今全世界で起こっています。 우리가 신학이 부족한 게 아닙니다. 私たちが神学が足りないのではなく、 교회 경험이 부족한 게 また 아니에요. 教会の経験が足りないのではなく、 자, 이렇게 생각해 보세요. このように考えてみます。 성경은 예수님을 그리스도로 믿게 하기 위해서 기록됐다고 얘기합니다. 聖書はイエスがキリストであることを信じさせるために作られた本だと言いました。 그리고 초대교회 성도들은 그렇게 믿었어요. また初代教会の人々はそのように信じました。 그러니까 그들의 믿음과 우리의 믿음을 비교해 보자는 거죠. だから彼らの信仰と私たちの信仰を比べてみると、 저는 이 사이가 엄청난 지금 갭 엄청난 이게 차이가 있다고 そ 생각합니다. の初代教会の生徒と私たちの信仰の間のギャップはすごく大きいものではないかと言います。 왜 그들은 그렇게 믿고 순교함에도 불구하고 그렇게 믿고 핍박을 당함에도 불구하고 그렇게 믿었냔 말이에요. 初代教会の人々は殉教されても構わず、また迫害されてもそのように信じることができたの 근데 か。 왜 우리는 그런 믿음이 없습니까? しかし私たちはそれをなぜ信じる信仰が足りないのか。 지금 이 마지막 때에 그들과 우리가 틀리다 이 얘기가 아니고 그들은 성경대로 믿고 우리는 성경대로 믿지 않고 요 차이라는 거죠. この終わりの時、私たちと彼らの信仰の違いが何かがすごいものがあるのではなく、私たちが彼らは聖書の通りに信じて、私たちはそうではないっていうことを言いたいです。 초대교회와 우리가 시대도 틀리고 사람도 틀리고 환경도 틀리고 다 틀릴 수 있습니다. 初代教会と今とでは環境も時代も全てが違います。 하지만 그것 때문에 믿음이 틀린 게 아니에요. だけどそれだけで信仰が変わるものではありません。 그냥 단순하게 얘기하면 그들은 성경대로 믿었고 우리는 성경대로 믿지 않고 単純に言えば彼らは聖書の通りに信じ、私たちはその通りに信じられないのが問題です。 그게 정답입니다. それが問題です。 그래서 우리는 성경대로 믿지 않는 거예요. なので私たちはもう一度聖書の通りに信じましょうということを伝えています。 성경대로 우리가 주로 모시고 있는 그 예수님 정확하게 알고 믿자 그 얘기입니다. 聖書の通りに私たちが主であるそのイエスを信じようっていうふうに願っています。 특별할 것도 없고 복잡할 것도 없어요. 特別なものでもまた何か変わったものではありません。 성경 전체가 예수님에 대한 얘기고 聖書全般的に言っているのはイエスを伝えています。 그 예수님이 어떤 분인지에 대한 얘기가 성경 またそ 전체입니다. のイエスがどのような方なのかを言っているのが聖書全体です。 그 말씀하신 그대로 믿으면 되는데 それは聖書で言っているその通りに信じればいいんですけれど、 그동안 너무나 많은 것들이 우리에게 들어와서 그대로 믿지 못하고 있다는 얘기예요. その間に私たちの心の中にいろんなものが私たちの心の中に入ったので、その通りに信じられることができません。 그래서 초대교회가 로마에 핍박받을 때, 지난번에도 요 얘기 했는데 핍박받을 때 자기가 믿는 사람이고 다른 사람들도 믿는 사람인지 확인하기 위해서 이게 물고기 표시를 한 겁니다. この前も言ったんですけれども、招待教会の人々がローマ時代で迫害された時、私も信じあなたも信じますっていうふうに印をつけたのがそのお魚のその模様です。 이 물고기가 익두스라고 하는 단어입니다. そのお魚はイクトゥスっていうふうに言います。 익두스는 5가지의 단어의 조합이에요. イクトゥスは5つの単語の集まりです。 5가지 단어. 5つ。 예수, イエス、 그리스도, キリスト、 하나님의 神様の 아들, 息子、 구세주. 救い主。 예수, 그리스도, 하나님의 아들, 구세주. イエス・キリスト、神の御子、キリスト。 요 5 단어에 합친 것이 익두스입니다. それを合わせたものがそのイクトゥスです。 그들의 신앙을 이렇게 딱 정리한 거죠. 彼らの信仰をまとめたものです。 예수는 イエスは 그리스도고 キリストであって、 하나님의 아들이고 神の御子であって、 구세주다. 救い主だ。 이게 그들의 신앙이었어요. それが彼らの信仰でした。 그래서 우리는 예수님을 그리스도로 하나님의 아들로 구세주로 정확하게 알고 믿어야 된다는 것이죠. なので私たちはイエスをキリストとして、また神の御子である救い主として信じなければなりません。 그동안 수많은 사람들이 예수님을 구주로 모셔왔습니다.
今まで多くの人々がイエスを主として受け入れました。 이제 우리가 정신 차려야 돼. 우리가 믿고 있는 그 구주가 누구냐라고 하는 질문에 답할 줄 알아야 된다는 거예요. 私たちはこれからはその私たちが主として受け入れたその方が誰なのか説明しなければなりません。 우리가 주인으로 모시고 있는 그 예수님이 그리스도이시고 하나님의 아들이다. 이것이 내용입니다. 私たちが主として受け入れたそのイエスが神の御子であってキリストであって救い主だっていうことを伝えなければなりません。 그 예수를 하나님의 아들 그리스도로 믿게 하기 위해서 이 성경이 기록된 것입니다. そのイエスを神の御子キリストであることを信じさせるために作られた本がこの聖書です。 그래서 본론적인 내용들을 좀 풀어내기 전에 조금 더 다른 각도로 과연 초대교회가 그렇게 믿었는가, 초대교회가 그렇게 전했는가 한번 훑어보도록 また 하겠습니다. 本文に入る前にその初代教会の人々がそのように、本当にそのように信じたのか皆さんと分かち合いたいと思います。 오늘하고 내일 이제 성경의 복음 이 12강을 좀 전달할 건데요. 今日と明日この聖書に関しての本のその12項を皆さんと分かち合いたいんですが、 제가 책 제목을 정하지 않았습니다. 私がこの本の題名をまだ作っていません。 그냥 딴 얘기가 전달되지 않고 그냥 복음이 그대로 전달됐으면 좋겠다라고 하는 생각 때문에 뭐 제목도 아예 쓰질 않은 겁니다. 他の考えとかではなく、ただ福音だけが伝えられるようにというふうな願いがあったので、本の題名もつけてません。 그래서 좀 이렇게 목차를 보시면요. なのでこの本の後でまた資料がありますので、 1강은 성경에서 말하는 복음이 뭐냐, 성경의 복음의 정의를 먼저 다뤘고요. その項目の1項は、聖書の福音に対して語っています。 2강부터 7강까지는 그 성경의 복음이라고 할 수 있는 예수님이 그리스도가 이게 무슨 말인가를 2강부터 7강까지 また 옮겨있습니다. 2から7はイエスがキリストであることをそれがどういう言葉なのか、そういうどういう意味なのかをまとめています。 8강은 성경의 기록의 목적대로 그럼 그렇게 믿어야 되지 않냐, 그렇게 믿는다는 것이 뭐냐 그 얘기를 쓴 それで 겁니다. 8章は、イエスそのように聖書が言っているならばそのように信じないといけないんじゃないかっていうふうなことを言っています。 그리고 9강부터 12강은 그냥 통째로 믿음이 우리가 이렇게 살아야 되지 않냐 그 얘기입니다. あと9から12項は、そのように私たちがイエスがキリストと信じるならばこのように生きなければならないことを言っています。 자, 1강을 보도록 하겠습니다. 1章を見ると 제가 질문을 먼저 던졌습니다. 당신이 정의하는 복음은 무엇인가? 私がその一番初めはあなたが定義する福音は何ですか？ 저도 교회를 한 50년 다녔습니다. 私も教会を50年ぐらい通いました。 어머니 뱃속에서부터 교회를 다녔어요. お母さんのお腹の中の時から教会に行きました。 근데 어느 날 제 스스로 질문을 해보았습니다. しかしある時私が自分に質問をしました。 세계복음만을 하고 싶은데 세계복음만 하려면 복음이 뭔 줄 알아야 될 거 아니에요. 世界の福音化を願うんだけど、そのためにはどのようにすればいいのか。 근데 복음이라고 하는 정의가 다 틀리다는 걸 제가 알게 됐어요. しかし人々はその福音の定義がちょっと少しずつ違う。 물어보는 사람들마다 다른 얘기를 해요. 私が聞く人ごとにその福音は何ですかと聞くとみんなバラバラの答えを言う。 저는 그게 의문이었어요. それが私にはすごくなんでだろうと思いま 왜 した。 수십 년 신앙생활을 하는데 복음이라고 하는 정의가 다 다를까? なぜ何十年も信仰生活をしているのにもかかわらず福音がこんなみんな答えがバラバラなのか。 정말 아이러니하게 다 자기는 안다고 생각하고 있었습니다. 人々はみんな福音に関して私は知っていると言っています。 그래서 복음이 뭐냐고 질문하면 일단 기분 나빠해요. なので福音が何ですかと質問をすると何この人っていうふうに思われます。 내가 고수인데 기초를 묻는다 이런 느낌을 받는 私 거예요. は知っているのに本当に基礎的な部分を私に聞くんやっていうふうに思われます。 근데 신앙생활 하는 사람들 중에 복음만큼 중요한 게 없잖아요. しかし信仰生活の中で福音は一番重要な部分です。 근데 복음이 뭐냐 물어보면 뭔가 알 것 같은데 모르겠는 모양이에요. しかし福音が何ですかって聞かれるとなんか知ってるようで知らない。 그래서 뭐 여러 가지 얘기합니다. 주로 예수님에 관한 얘기를 합니다. なのでいろんなことをこう言うんですけれども、大体イエス様に対して言います。 근데 공통적인 건 뭐냐면 정확하지 않아요. しかし本当にみんな言うんですけれどもそれが
曖昧です。 성도들 자체도 복음이 알 것 같은데 모르겠고 生徒たちもそれが知ってるようで知らない。 강단에서도 복음을 얘기하는데 이것이 복음이라고 얘기했다가 저것이 복음이라고 했다가 성경 전체가 복음이라고 얘기했다가 그 안에 있는 작은 것이 복음이라고 얘기했다가 牧師先生もそう福音を語るんですけれども、あれが福音、これが福音、また聖書が福音、いろんなことを言います。 복음이 여러 개인 것처럼 보여요. 福音がいろんなことがあるんだなみたいな感じで思われることもあります。 그리고 복음이 너무나 커서 정의할 수 없는 것처럼 여겨지기도 ま 합니다. た福音がめちゃくちゃ大きすぎてそれを定義することができないふうにも思われます。 성경에서 복음의 정의가 없다고 하면 우리가 그렇게 이해할 수 있는데 聖書で福音の定義がないって言うならばそのように言うこともできますが、 성경은 분명히 복음을 정의하고 있다는 거죠. しかし聖書は福音の定義を確かに記しています。 성경은 정확하게 정의하고 있는데 우리가 모른다. 이건 큰일입니다. 聖書が確かに記されているその定義を私たちが知らなければそれは大きな問題です。 복음으로 내가 구원받을 수 있어. なぜならその福音によって私たちは救われるからです。 모든 구원의 기준이 복음이에요. すべての救いの基準は福音です。 죽고 살고 영원한 인생이 어디에 달려있냐? 복음에 달려있어요. 死んで生きる、また永遠に生きる、そのすべてのことが福音を通して行われる。 너무 중요한 부분에 우리가 왜 질문하지 않느냐는 거죠. その一番大切なその部分を私たちがなぜ曖昧なのか。 사실 한국 사람들은 이해가 됩니다. 韓国人はそうちょっと理解できるかもしれません。 한국 사람들은 별로 기초가 없어요. 韓国人は基礎があんまりありません。 그냥 빨리빨리 이게 한국 문화거든요. 早くしなければならない。 안다고 そういう 치고 性格です。 안다고 치고 계속 넘어가는 거예요. それでそれが全部まともに分からなくてもその次を進めるの 제가 が韓国の民族です。 한국인이 싫어서 비판하는 거 아닙니다. 韓国が嫌いで韓国を非難するわけではありません。 저는 한국을 사랑합니다. 私は韓国を愛しています。 혹시 나중에 또 이 얘기 들려가지고 또 이렇게 비난하는 소리 들릴까봐 제가 얘기합니다. また後でも韓国人を嫌ってるとかって言わないでくださいね。 근데 전 세계가 같은 문제예요. だけど全世界は今そのような問題があります。 적어도 복음에 관해서는 안다고 생각을 해요. 少なくても福音に関してだけは私は知っているっていうふうに思っています。 안다고 생각하니까 알려고 하지 않는 거예요. 私は知っているって思っているので知ろうとしない。 그래서 복음을 알아가는 방향이 아니라 전혀 다른 방향으로 신앙생활을 합니다. なので福音を求めるその信仰生活ではなく反対の生活をします。 그러니까 다른 어떤 축복을 받으려고 아니면 하나님께서 일이라고 생각하시는 것들 이루려고 신앙생활을 계속 하는 거예요. なので神様に祝福されるために信仰生活をしたり、また神の働きとして錯覚して働きをしたりとか。 그래서 수십 년이 지났는데도 불구하고 복음이 뭔지 모르는 이런 기독교인들이 있습니다. なので何十年も信仰生活をしていながらも確実に福音を知らない人がたくさんいます。 사실 우리 모두에 대한 얘기예요. それが私たちみんなに対して 소수의 사람들에게 하는 얘기가 아닙니다. 少数のその人々ではなく 사단은 지금도 우리를 공격하고 있습니다. サタンは今この時間も私たちを攻撃しています。 우리에게 복음만 빼앗아 버리면 사실은 전쟁에서는 사단이 승리하거든요. 私たちのその信仰生活の中で福音だけを取ればその戦争の戦ではサタンが勝ちます。 우리는 이 복음을 대하는 자세가 조금 좀 진지해져야 될 것 같습니다. 私たちはその福音に対する私たちの思いはもっと親密なものになれなければなりません。 당신이 정의하는 복음은 뭔가? あなたが定義する福音は何ですか？ 그게 성경에서 말한 복음이 맞는가? その定義が聖書で言っている定義と一致しているのか？ 이 질문에 답할 필요가 있습니다. その質問に私たちが答えなければなりません。 성경은 이미 초대교회 시대 때부터 다른 복음이 존재했다고 얘기하고 있습니다. 聖書は初代教会のその時代からも間違った異なった福音が存在したと書いてあり 그 ます。 대표적인 본문이 갈라디아 1장과 고린도후서 11장입니다. その箇所がガラテヤの1章の6から9とコリント第2の11から11章の3から4です。 갈라디아 1장 6절부터 9절입니다. ガラテヤ1章の6節から9節。私はキリストの恵みをもってあなたが召してくださったその方をあなた方がそんなにも急に見捨てて他の福音に移っていくのに驚きました。
他の福音といってももう一つ別の福音があるのではありません。あなた方をかき乱す者たちがいてキリストの福音を変えてしまおうとしているだけです。しかし私たちであろうと天の御使いであろうと、もし私たちが述べ伝えた福音に反することをあなた方に述べ伝えるなら、そのものは呪われるべきです。私たちが前に言ったように、もう一度私は言います。もし誰かがあなた方の受けた福音に反することをあなた方に述べ伝えるなら、その人は呪われるべきです。 예수님이 십자가 지시고 부활하신 이후에 한 20년에서 25년 지난 시점에 쓴 글입니다. この御言葉はイエスが十字架につけられて20年ぐらい経った時に書かれた本です。 그러니까 초대교회 중에 하나라고 해도 과언이 아니죠. なので初代教会の一つの教会で言われています。 거기에 어떤 일이 벌어지기 시작을 한 겁니다. その20年ぐらいの間でその福音に対して崩れていきました。 바울이 갈라디아 교회를 볼 때 이 지금 보니까 복음을 놓치고 있다는 거죠. パウロがガラデアの教会を見るとき、その福音がちょっと曖昧になっている。 근데 갈라디아 교회는 뭐라고 얘기하냐? 우리가 복음을 붙잡고 있다고 얘기하는 거예요. しかしガラデア教会は私たちは福音を話してない、掴んでいるって言いまし 근데 た。 다른 복음, 바울이 전한 것 말고 다른 복음을 붙잡고 있는 거예요. しかしパウロが語ったその福音ではなく、間違った異なった福音を述べ伝えてい 이 ます。 내용이 무엇인지에 대한 얘기는 지금 할 시간이 없습니다. その内容が何だったのか、その間違った福音がどんなものだったのかを説明する時間は今はありません 여튼 が、 갈라디아 교회가 우리도 복음 붙잡고 있다라고 얘기하는데 그것이 바울이 전한 복음이 아니에요. そのガラデア教会は私たちも福音を述べ伝えているとは言ったんですけれども、それがパウロが伝えた誠の福音ではありませんでし 그 た。 교회를 향해서 바울이 하는 얘기예요. その教会に対して、ガラデア教会に対してパウロが言った言葉です。 너희가 다른 복음을 따르고 있다. あなたたちは間違った福音を持っている。 내가 그것이 너무 이상하다. それに関して私はすごく驚いている。 근데 다른 복음이라고 하는 게 있냐? しかしもう一つの別の福音があるのではなく、 그건 복음이 아니다. それは福音ではない。 우리가 너희에게 전한 것만 복음이지 너희가 말한 그 복음 아닌 것이다. 私たちがあなたに伝えたその福音だけが福音であって、その他は福音ではない。 우리가 너희에게 전한 복음 그것만 복음이다. 私たちがあなたに伝えたそれだけが福音だ。 혹시 우리가 전한 복음 외에 다른 말을 한다고 하면 천사라도 저주를 받을 것이다. もし私たちが伝えた他のことを言ってそれが福音だって言うならば、天使御使いでも呪われる。 사실 지금 바울이 갈라디아 교회를 저주하고 있다고 보면 됩니다. この御言葉を通してパウロがガラデアの教会を呪っているとも言えます。 갈라디아 교회가 지금 다른 얘기를 하고 있으니까 사실은 바울이 교회를 저주했다라고 할 수 있는 얘기예요. ガラデア教会が間違った福音を述べ伝えたので、ガラデア教会をパウロが今呪っているとも言えます。 이미 초대교회 때부터 이런 일이 벌어집니다. 初代教会の時代からもうすでにこのようなことが起きました。 여러분 서신서에 조금 관심 있는 분은 고린도 교회에 많은 문제가 있었음을 알 것입니다. 皆さんが聖書をよく読んでいるならば、コリントの教会にも多くの問題があったことを皆さんが知っていると思いま 고린도 す。 전서에 보면 이렇게 당이 나눠지는 패를 가르는 일이 コ 벌어지고 リントの対一を見るといろんな派に分かれてしまいました。 엄난한 일이 벌어지고 淫乱なことが起こり、 그것도 교회 안에서 서로 이렇게 고소하는 일이 벌어지고 またそれを教会の中で分かれてそういうこともありました。 심지어는 아들이 아버지의 아내 뭐 이렇게 본인이 친엄마는 아니겠죠. 아버지의 아내를 취하는 일이 また 벌어집니다. もう姉妹には息子がお父さんの妻を犯す、そういうこともありました。 심지어는 교회가 그것을 용납을 해요. またその姉妹にはその教会がその事件を許してしまう。 그래서 굉장히 책망하는 내용이 고린도전서에 나와 そ 있습니다. のような多くな問題があったそのコリント教会を今그러면서 고린도 후서에는 그 이유에 대한 얘기를 하고 있습니다. なのでそのような問題があったコリント教会を今言っています。 예, 3절 사전. 예. コリント第2の11の3から4です。しかし蛇の悪巧みによってエヴァを欺いたように、万一にもあなた方の思いが汚されてキリストに対する真実と潔白を失うことがあったと
は私は心配していません。というわけで、このある人が来て私たちの述べ伝えなかった別のイエスを述べ伝えたり、あるいはあなた方が前に受けたことのない異なった霊を受けたり、受け入れたことのない異なった福音を受けたりする時も、あなた方は御事にこらえているからです。 다른 예수, 다른 영, 다른 복음 이런 표현이 있습니다. 異なった霊、別のイエス、異なった福音、このように表現しています。 예수님 얘기하고 성령 얘기하고 복음 얘기하는데 다 달라요. イエスの話、また霊の話、福音の話をするんですけれども、全部間違ったもの。 예수 얘기 안 한 게 아닙니다. イエスの話をしてないわけではありません。 성령 얘기, 복음 얘기 안 한 게 아니라 聖霊の話、また福音の話をしてないわけではありません。 다 예수 얘기, 성령 얘기, 복음 얘기 하는데 그것이 바울이 전한 거하고는 다르다는 얘기예요. イエスも聖霊も福音も全部伝えるんですけれども、それがパウロが伝えたその福音とは違う。 그래서 올바른 복음을 놓치기 때문에 그 교회 안에서 그런 많은 문제가 일어나는 겁니다. なので誠の福音を逃してしまったので、教会の中にそのような多くな問題がありました。 십자가 지시고 부활하신 이후에 20-30년 만에 일어난 일입니다. 十字架の事件があって20-30年の間に起こった事件です。 지금 약 2000년이 지났습니다. 今は2000年ぐらいが過ぎました。 그때도 복음을 깨닫지 못하도록 공격을 해왔습니다. その当時も福音を知らない、福音を惑わすことがありました。 2000년 동안에 얼마나 많이 발전했겠냔 そ 말이에요. れが今その2000年もの時が流れて、その悪巧みも多く成長したと思います。 조금 극단적인 표현을 하자면 전 세계 교회가 지금 갈라디아 교회처럼 고린도 교회처럼 이런 복음에 대한 어떤 깊은 것들을 받지 못하고 있는 상태일 수 있다는 겁니다. もしかしたら全世界の今すべての教会の中に今カラテアの教会、またコリントの教会のような問題があるかもしれません。 제가 전 세계 교회에서 예수님을 하나님의 아들 그리스도라고 전했습니다. 私が本当に多くの国の教会で、イエスが神の御子キリストであることを伝えました。 한 번도 들어본 적이 없다. そんなことは一回も聞いたことがない。 수십 년 동안 기독교 방송을 들었는데 한 번도 들어본 적이 없다. 何十年もキリスト教のその番組を聞いたんですけれども、そんなような言葉は一回も聞いたことがない。 수십 년 동안 수많은 목회자들의 설교를 들었는데 한 번도 들어본 적이 없다. 何十年もの間、多くの牧師先生のメッセージを聞いたんですけど、そのような言葉は聞いたことがない。 제가 확인했습니다. なので私がちょっと調べてみました。 우리는 지금 올바로 하고 싶을 뿐이에요. 私たちは今正しく信じようとしているだけです。 틀렸다고 하는 비난이 지금 중요한 게 아니고 今あなた方が間違っているっていうふうにすることではなく、 우리가 함께 지금 길에서 벗어나 있지 않냐 이렇게 지금 질문하는 겁니다. 私たちが今その正しい道から離れているのではないか。 너무나 중요한 문제인데 우리가 복음에서 성경에서 지금 길에서 벗어나 있다. 혹시 다른 예수, 다른 영, 다른 복음을 가지고 있다. 너무 중요한 문제지 않습니까? 私たちが本当に大切な問題なんですけれども、この道から外れる、誠の福音から離れていることではないのか。 하나님은 하나만 보십니다. 神様は一つだけを見ています。 하나님은 우리의 믿음 보십니다. 神様は私たちの信仰を見ます。 근데 하나님께서 청량하는 그 측정한 그 믿음이 도대체 어떤 믿음이냐는 말이에요. しかし神様が定めているその福音のその計りはどのようなものなのか。 내가 뭔가를 큰 업적을 이룬 믿음 그걸 보는 게 아니에요. 私たちがすごい大きな働きをしたその信仰ではなく、 남들이 따라올 수 없을 정도의 수준의 믿음 그걸 보시는 게 아닙니다. 他の人が私たちについてこれないほどの大きな信仰ではなく、 내가 보낸 아들 그 예수를 어떻게 믿느냐. 私が使わした私の御子であるイエスをどのように信じるのか。 그것만 유일한 기준이에요. それが唯一の基準です。 예수를 어떻게 믿느냐. イエスをどのように信じるのか。 그게 유일한 기준입니다. それが唯一の基準です。 그래서 그거를 처음부터 공격한 거예요. なのでその福音に対してそれを初めて初代教会の時からその攻撃しました。 성경을 보시면 알겠지만 바울은 절대로 타협하지 않았습니다. 聖書を見ればわかるんですけれども、パウロは退去しませんでした。 바울은 사랑을 논했던 사람이에요.
パウロは愛を求めた人です。 모든 것을 이해하고 모든 것을 품는 것이 사랑이다라고 얘기했던 사람이 바울입니다. すべてのことを寛容し、すべてのことを受け入れることが愛であるって言った人がパウロです。 끝까지 참고 끝까지 인내하고 모든 것을 품어내라고 얘기했던 그 인물이 바울이에요. 最後まで耐え忍びなさいっていうふうにして言った人がパウロです。 근데 복음은 타협이 없었습니다. しかし福音に関してだけは退去しませんでした。 우리가 너희에게 전한 복음 이것만 복음이다. 私たちがあなた方に伝えたこの福音だけが福音だ。 딴 말을 하면 저주받을 것이다. そのようにそれたことを言うならばあなたは呪われる。 천사라고 얘기해도 저주받는다. 天使がそのようにしても天使さえも呪われる。 그래서 우리는 둘 중에 하나일 수 있어요. なので私たちは2つの中で1つだと思います。 바울에게 전한 그 복음에 속해 있든지 아니면 다른 복음에 속해 その 있든지. パウロが伝えたその福音に入っているのか、また別にそれてしまっているのか。 중간지대는 없습니다. その真ん中はありません。 둘 중에 하나입니다. 2つの中で1つ。 그래서 우리는 이 복음 앞에서는 두렵고 떨림으로 서야 됩니다. なので私たちはその福音の前では恐れおののきながら立たなければなりません。 제발 내가 알고 있고 믿는다고 치고 다른 것을 하려고 하는 생각을 지금부터 없애시길 바랍니다. 私たちが知っているからそれはパスして他のことではいうふうな考え方は今捨ててください。 우리는 성경이 얘기하는 대로 믿어야 됩니다. 私たちは聖書が言っている通りに信じなければなりません。 그러면 갈라디아 1장을 근거해서 그러면 바울이 무슨 말을 했는데요? なのでそしたらガラテヤ一章の御言葉を通して私たちが知ることはパウロはどのように言ったのか。 갈라디아 교회를 통해서 우리가 너에게 전한 복음이라고 얘기했던 그거 도대체 뭡니까? ガラテヤ教会を通してパウロが伝えたその福音とは何なのか。 그냥 그걸 살펴보면 될 거 아닙니까? それを皆さんと分かち合いたいと思い 그리고 ます。 사실 바울이 전한 복음이 서신서에 다 가득 넘칩니다. パウロが語ったその福音に対してはパウロが書いた聖書の中にもう本当にたくさんあります。 그 안에서도 핵심을 좀 찝어서 そ 설명을 の中 해드리겠습니다. でも正確なものを皆さんと何箇所か分かち合いたいと思います。 먼저 바울이 복음은 이런 것이다 라고 풀어낸 게 로마서입니다. まずパウロがローマ書で福音とはこういうようなものですって書いてあります。 로마서 1장 2절부터 4절입니다. ローマ1章の2節から4節、この福音は神がその預言者たちを通して聖書において前から約束されたもので御子に関することです。御子は肉によればダビデの子孫として生まれ、清い御霊によれば死者の中から復活により大能によってこのふうに神の御子として記された方、私たちの主イエス・キリストです。 이 복음은 아들에 관한 것이다. その福音は御子に対したものだ。 아들에 관한 것인데 성경에 미리 약속되었다. その御子に対するそのことなんですけれども、それはすでに聖書で記されている。 선지자들 통해서 그렇게 된 것이다. 預言者を通して。 즉 복음은 아들에 관한 것인데 福音は御子に対することなんです 이 が、 아들에 관해서 성경이 미리 약속했고 선지자를 통해서 그렇게 됐다. その御子に対しては聖書が前から約束されたものであって、また預言者たちを通して語られたものだ。 그 아들은 다윗의 혈통에서 나셨고 부활하셨다. その御子は肉によればダビデの子孫として生まれ、また復活された。 부활하신 걸 보니까 하나님의 아들이 맞구나. 復活されたことを見ると、神の御子であるんだなって思います。 즉 이 복음은 우리 주 예수 그리스도 그게 복음이다. すなわちその福音は私たちが信じている私たちの主イエス・キリストだ。 즉 그리스도이시면서 주이신 예수님에 관한 이것이 복음이다. キリストであって救い主であるイエスがそれが福音だ。 로마서 1장 2절부터 4절은 이렇게 얘기했습니다. ローマの1章の4章로마서 1장 2절에서 4절은 이렇게 ロー 얘기했고요. マの1章の2節から4章ではこのように言いました。 이걸 조금 더 구체적으로 살펴보도록 하겠습니다. それをもっと詳しく見ていきたいと思います。 사도행전 9장에는 사도 바울이 회개하자마자 전한 복음의 내용이 나와 있습니다. 使徒の働きの9章を見るとパウロが働いている時のことを言います。 사도행전 9장 22절입니다. 使徒の働き9章の22節、しかしサウルはますます力を増し、イエスがキリストであることを証明してダマスコに住むユダヤ人のうろたえさせた。
사도 바울은 회개하자마자 바로 예수를 그리스도라고 증언했습니다. サウロの時代、サウロは、改心してすぐイエスがキリストであることを証明し始めました。 그리고 사도행전 17장입니다. また、使徒の働き17章、2節から3節、パウロはいつもしているように街道に入っていって3つの安息日にわたり聖書に基づいて彼らと論じた。そしてキリストが苦しみを受け死者の中からよみがえらなければならないことを証明し、また論戦して、私があなた方に伝えているこのイエスこそキリストなのですと言った。 사도행전 17장 2절에서 3절에는 몇 가지 중요한 포인트가 있습니다. 今の箇所で多くなポイントがあります。 일단은 성경 전체를 풀어냈다는 거예요. それはこの2章の 2節の中で聖書全体を言いました。 그리고 사도행전 9장과 17장의 사이는 한 15년에서 20년 차이가 使 납니다. 徒の働きの9章から17節の間は9年 15년에서 20년. 15年ぐらいから20年ぐらいの差があります。 그 시간 동안 사도 바울의 메시지는 변함이 없었고 더 깊어졌다. 그 そ 얘기입니다. の20年ぐらいが過ぎたのにもかかわらず使徒パウロのメッセージは変わりませんでした。 성경 전체를 통해서 예수가 그리스도다라고 풀어낸 그것이 사실 서신서에 그대로 나와 있습니다. 聖書全体を通してイエスがキリストであることを言いました。 18장 5절입니다. 18節使徒の働き18節の5節です。そしてシラスとテモテがマケドニアから下ってくるとパウロは御言葉を教えることを専念しイエスがキリストであることをユダヤ人たちにはっきり宣言した。 성령의 충만해서 하나님의 말씀을 붙잡혔을 때 パウロが聖霊に満たされて満たされた時 그는 예수님에 관해서 얘기할 수밖에 없었고 彼はイエスに対して話しました。 예수님이 그리스도이심을 밝히 증언할 수밖에 イエ 없었습니다. スがキリストであることをはっきりと宣言しました。 그냥 짧게만 봐도 사도 바울이 외쳤던 게 딴 게 아니라 예수님이라고 하는 분이 하나님의 아들 그리스도다라고 전했다는 것이죠. このように何箇所だけを見たんですけれども、この中でパウロはイエスがキリストであることを言います。 그 내용은 차분하게 이제 풀어드릴 거지만 일단 사도 바울은 시종일관 예수님을 하나님의 아들 그리스도라고 전했다라고 한 것이 성경에 기록되어 있습니다. これをもっと詳しく皆さんと分かち合いたいんですけれども、まずイエスがキリストであることをパウロは言いました。 이것에서 벗어나는 것이 거짓 복음입니다. そこからそれることが間違った福音です。 사실 이 메시지에 충실한 것이 정말 오늘 이 시대에 하나님께서 원하시는 것입니다. なのでこのパウロが語ったこのメッセージに忠実に従うことが今日神様が私たちに求めていることです。 갈라디아 교회와 고린도 교회를 향해서 너희는 지금 다른 복음을 쫓고 있다고 얘기하고 カナデ 있고 ア教会とコリント教会にあなたたちは間違った福音を述べ伝えているというふうに呪ったパウロ。 우리가 너희에게 전한 복음 외에 딴 말을 하면 저주를 받을 것이라고 얘기한 이후에 また私たちが伝えたその福音の以外のものを伝えたらあなたたちは呪われるって言ったその後 그럼 바울이 전한 복음이 뭐냐를 우리가 지금 살펴봤습니다. 私たちがそしたらパウロが伝えた誠の福音は何なのかを今見ました。 그럼 바울뿐만 아니라 사도들도 과연 그렇게 전했는가? しかしパウロだけではなく他の人たちもそのように伝えたのかも見ていきたいと思います。 여러분 오늘 이 시간 짧게 이렇게 그냥 이 교재에 나와 있는 걸 훑어보고 있지만 쉽게 저는 이런 부분을 굉장히 치열하게 고민을 했습니다. 皆さん今私がこのように箇所箇所こう読みながら簡単に説明しているんですけれども私はこれを知るために本当にすごく大変苦労しました。 저는 하나님의 일을 맡은 자로 실패하고 싶지 않았고 私は神様のことを伝えるものとして失敗したくありませんでした。 하나님이 저를 죽음 가운데 살려주셨기 때문에 이 인생에 가치가 있다고 여겼기 때문에 정말 똑바로 하고 싶었습니다. また私が死ななければならないその瞬間神様が私を生かしてくださったゆえに神様を正しく伝えたいっていうふうに願いました。 그래서 저로 고민하게 했던 그 고민 그대로를 지금 풀어낸 겁니다. なので私を悩みさせたその悩みを解決したそのことを皆さんと今分かち合っています。 이렇게 교회를 저주하는데 무슨 이유가 있지 않겠냐? パウロがこのように教会を呪っているのにそれには訳があるのではない 그럼 か。 바울이 뭘 전했지?
パウロがそしたら何を伝えたのか。 바울을 찾아보고 나서 또 생각드는 게 사도들이 뭘 それ 지냈지? でパウロを探した後、そしたら他の人たちはどのようにしたのか。 그걸 찾아보니까 그게 너무 성경에 나와 있었습니다. それを調べていると、本当に聖書は正確に言っていました。 예를 들면 사도 베드로는 사도행전 2장에 나와 있었습니다. 使徒ペテロは使徒の働き2章に言っていました。 한 번의 메시지로 수천 명이 회개하는 그런 일이 벌어졌습니다. 1回のメッセージで多くの何千人の者が悔い改めることがありました。 그 전했던 메시지가 2장 36절에 나와 있습니다. そのように語ったその御言葉が使徒の働き2章の36節です。ですからイスラエルのすべての人々はこのことをはっきり知らなければなりません。すなわち神が今や主ともキリストともされたこのイエスをあなた方が十字架につけたのです。 우리 하나님이 너희가 십자가에 못 박은 그 예수를 주와 그리스도 되게 하셨다. 神が今も主とも、キリストとされたイエスを十字架につけた。 너희가 십자가에 못 박은 그 예수가 주와 그리스도시다. あなたたちが十字架につけたその人が私たちの主でありキリストだ。 바울과 베드로뿐만 아니라 사도 요한 또한 그렇게 메시지를 전했습니다. パウロとペテロだけではなく使徒ヨハネもこのように言っています。 요한일서 5장 1절에 보니까 ヨハネの手紙第1の5章の1節、イエスがキリストであると信じる者は誰でも神によって生まれたのです。産んでくださった方を愛する者は誰でもその方によって生まれたものを愛します。 요한복음 1장 12절과 요한일서 5장 1절은 같은 구조입니다. ヨハネの今読んだ箇所とさっきの使徒の働きの2章の36節の御言葉は同じような感じです。 하나님의 자녀가 되는 길, 하나님께로부터 나는 길은 하나밖에 없습니다. 神様の子供となること、神様の子供となる道は一つだ。 그게 예수께서 그리스도이심을 믿는 것입니다. それがイエスがキリストであることを信じることだ。 이게 사도 요한의 메시지였습니다. それが使徒ヨハネのメッセージです。 12 사도들 전체가 사실은 예수가 그리스도라고 전했습니다. 12使徒すべてがイエスがキリストであることを述べ伝え 그 ました。 증거가 사도행전 5장 42절입니다. その証拠が使徒の働き5章の42節、そして毎日宮や家々で教え、イエスがキリストであることを述べ伝え続けた。 바울과 베드로와 사도 요한과 모든 사도들이 예수가 그리스도라고 전했습니다. ペテロ、パウロ、ヨハネ、すべての人たちがこのように伝えました。 그뿐만 아니라 사도들뿐만 아니라 사도들을 통해서 메시지를 받은 모든 초대교회가 예수님을 그리스도라고 전했습니다. 人たちだけではなく、人たちから聞いたその人々もこのようにイエスがキリストであることを伝えました。 그 대표적인 증거가 사도행전 18장 24절에서 28절입니다. その証拠が、使徒の働き18章の24から28。 사도 바울의 제자 브리스가 아굴라 부부가 아볼로라고 하는 대신학자를 도와주는 내용입니다. アレキサンドリアポロを助けるプルスギアとアグラがアポロを助ける話です。 브리스가 아굴라 부부의 메시지가 예수가 그리스도라고 하는 메시지였고 プルスギアとアグラのメッセージはイエスがキリストであることを言いました。 이 사람들을 통해서 도움받은 아볼로의 메시지 또한 예수가 그리스도라고 하는 메시지로 완전히 바뀌어서 수많은 사람들 돕는 일이 벌어집니다. それでそのメッセージを聞いたアポロがまたそれを信じ、また彼もそのように伝え、多くの人々が信じるそのようなことです。 저는 이렇게 찾아보고 정리하고 나서는 한참을 움직일 수가 없었습니다. 私がこのように疑問に思い探し見つけた時、本当にもう何にもすることができませんでした。 이거는 단순히 좋은 정보가 아니었어요. これはただ良いその資料だけではありませんでした。 저한테는 어떻게 받아들여졌냐면 私はどのように受け入れたかと言いますと、 이게 길인데 내가 너무 길에서 벗어났다 이렇게 느껴졌습니다. これが道だったのに私はめちゃくちゃそれてた。 성경이 이렇게 강력하게 얘기하고 있는데 내가 이것을 몰랐구나. 聖書はこのように強く
語っているのに私はそれを知らなかった。 초대교회 모든 사도들과 성도들이 이렇게 전하고 있고 이렇게 전했다는 얘기는 이렇게 믿고 있었다는 거잖아요. 使徒たちまた初代教会の人々が全てこのように伝えているのに私はそれを知らなかったのだ。 나는 전하지도 못하고 그 길을 걸어가지도 못할 뿐만 아니라 그 말을 알지 못하고 있었다는 생각을 하게 됐습니다. 私はそれも知らずそれを伝えることもできない。またそれに沿っていってすごくそれていた。 그러다가 요한복음 20장 31절에 주목하게 된 거죠. そうしながらヨハネの福音書20章 이것이 성경의 기록의 목적이구나. ヨハネの福音書20章の31節を知ることを見つけました。 나는 사도들과 초대교회 성도들의 믿음도 없었고 그들과 같은 메시지도 없었을 뿐만 아니라 私は初代教会の人々たちのようなそういうような信仰もなくそのような知識もなかった。 성경을 수십 번 그 이상 읽으면서도 불구하고 이것이 왜 쓰여졌는지도 나는 몰랐구나. 聖書を何十回も読んだのにもかかわらずその聖書がどのようになぜ作られたのかも知らなかった。 남들이 모르는 거, 남들이 발견하지 못했던 걸 잘 발견해서 잘 정리했다 이게 아니라 저는 이것이 정리되는 순간 너무 우리가 너무나 다른 길을 지금 걷고 있구나 하는 생각을 하게 됐습니다. 他の人が見つけることができなかった、他の人が知ることのできなかった、その正しいもうすごい資料を見つけたっていうことではなく、本当に心が痛みました。 알아야 하겠고 믿어야 되겠다는 생각을 했고 本当にこれを信じなければならない、これを本当に知らなければならないと思いました。 알게 하고 믿게 해야 되겠구나. またそれを伝え信じさせることが大切って思いました。 그래 제가 멈출 수가 없었어요. なので私は止まることができませんでし 이거 た。 그냥 좋은 정보가 아니잖아요. ただ良い情報だけでは済むことができませんで 이게 した。 올바른 길이잖아요. これが正しい道でありました。 예레미야 한 구절 읽고 이 시간 마무리하도록 하겠습니다. エレミヤ書を一箇所読んで終わりたいと思います。 사실은 제가 이 구절은 거의 몰랐어요. エレミヤ書、この今から言う箇所は私はあんまり知りませんでした。 근데 이 구절이 이 중남미에서 많이 쓰이더라고요. この箇所が中南米ではよく言われた言葉です。 예레미야 6장 16절입니다. エレミヤ書6章の中 예레미야 6장 16절. 6章の中6節 여호와께서 이와 같이 말씀하시되 너희는 길에 서서 보며 옛적 길 곧 선한 길이 어디인지 알아보고 그리로 가라. 主はこう仰せられる。4つの辻に立って見渡し、昔からの通り道、幸いの道はどこにあるのかを尋ね、それを歩んであなた方は憩いのを満たせ。しかし彼はその道を歩まないと言った。 하나님이 선지자를 통해서 말씀하시는 겁니다. これは神様が預言者を通して言った言葉です。 열심히 하는 게 중요하지 않다. 一生懸命することが大切なのではなく、 길에 서라. その道にとどまりなさい。 그리고 서서 자세하게 봐라. その道に立って見渡しなさい。 어떤 길이 옛적 길이고 어떤 길이 선한 길인지를 자세하게 봐라. どの道が昔からの通り道であって幸いの道なのかを尋ねなさい。 자세하게 알아보고 그리로 가라. 正確に分かってから歩みなさい。 열심히 있는 기독교인들이 많습니다. 一生懸命するクリスチャンはたくさんいます。 목숨을 드리는 사람들이 많습니다. 命をも捧げる人もたくさんいます。 자기에 있는 것을 모든 걸 드리는 신자들이 많습니다. 自分が持っているものすべてを捧げる人々もいます。 교회 건축한다고 심지어 자기 장기를 파는 사람들도 제가 봤습니다. 教会を建てるために自分の長期を売る人もいました。 너무 많은 헌신을 하시는 분들을 많이 봤어요. 多くの献身をする人を私はたくさん見ました。 그들에게 하는 얘기예요. その人々に言う言葉です。 옛적 길 선한 길이 어디인지 알아봐라. 昔からの通り道、幸いの道がどこなのかを調べなさい。 그냥 주님 아시지요 하면서 열심히 뛸 게 아니라 멈춰서서 그것부터 알아봐라. 神様知ってますよねって言ってただ進むのではなく、その道でとどまってから尋ねることです。 알아보고 그리로 가라. 尋ねてからその正しい道に進むこと。 저는 이 시간에 초대교회 성도들이 걸어갔던 길을 얘기했습니다. 私は今初代教会の人々が歩んだその道を皆さんと分かち合いました。 예수님께 직접 교육을 받았던 사도들이 어떤 길을 걸어갔는지를 봤습니다. イエスから教えられたその人たちがどのような道を行ったのかを皆さんと語りました。 어떤 것이 그들이 가지고 있던 복음이며 어떤 것이 그들이 가지고 있던 믿음인지를 우리가 살펴봤고
どの道が彼らが歩んだ道であって、どの道が彼らが伝えた道であるのかを見ました。 그리고 성경이 왜 기록되었는지를 봤습니다. また聖書がなぜ記されたのかも言いました。 이게 절대로 작은 얘기가 아닙니다. これは本当単純な小さいお話ではありません。 성경이 기록된 대로 우리는 믿어야 되고 聖書に記された通りに私たちは信じ、 사도들과 초대교회 성도들이 걸어갔던 그 길을 우리가 걸어가야 되겠습니다. また初代教会の人々、また人たちが歩んだその道に私たちは歩まなければなりません。 우리가 다른 말을 할 시간이 없어요. 私たちが他の間違った異なった福音を言う時間はありません。 성경대로 받아야 되고 성경대로 믿어야 돼요. 聖書の通りに信じ、聖書の通りに受け入れなければなりません。 그래서 앞으로 몇 시간 동안 그들이 전했던 예수님이 하나님의 아들 그리스도라고 하는 말이 무슨 말인지를 이제 살펴볼 겁니다. なのでこれから何時間の間、そのことに対して皆さんと分かち合いたいと思います。 하나님의 은혜가 여러분 가운데 있기를 神 바랍니다. 様の恵みが皆さんと共にあることを願います。 자, 잠시 쉬도록 하겠습니다. 少し休憩をしたいと思いま 한 す。 15분